อีสานบ้านนา อเมริกาบ้านนอก สวัสดีจ้า โอ้ย มื้อนี้เบิ่งพี่น้อง มืดมาอึมครึมเลยพี่น้อง มื้อนี้เป็นวันพุธเนาะจ้า วันพุธตอนเย็น มืดอึมครึมมาแล้วพี่น้อง มีลมมาด้วยจ้ะ ลมแรงๆ ฝนสิตกทุ่มหนึ่งว่าซั่น ฝนตกแล้วก็มื้ออื่นก็สิตกอีกพี่น้อง มื้ออื่นลุงแดงก็มีคิว เขาสิมาตรวจสอบ มาอินสเปกบ้านพี่น้อง แล้วก็ฝนตกเนาะ วันพฤหัส วันศุกร์ คาดว่าสิมีหิมะตกนำพี่น้อง หิมะก็สิตกนิดนึงเนาะ ตกบ่หลาย แต่ว่าเข้ามาเดือน 4 แล้ว เดือน 4 แล้วก็ยังมีฝน มีหิมะ มื้อฮ้อนก็ฮ้อนฮ้อนเด้พี่น้อง คันแดดออกนี่ก็ โอ้ย ฮ้อนคักขนาด คันบ่มีแดดก็หนาวเลยคือกันพี่น้อง หนาวเย็นเลยเหมือนกันจ้ะ อ่ะ ขึ้นมาดูบ้านลุงแดงหน่อย สิพร้อมอินสเปกมื้ออื่น จักสิผ่านบ่ผ่าน ก็มารอลุ้นนำกันพี่น้อง รอลุ้นว่าจะผ่านไหมเนาะ นี่อ่ะ อุ้ย มืดมาเลย มืดอึมครึมมาเลยพี่น้องนะ พี่น้อง บ้านก็ยังอยู่คือเก่า บ่ได้เฮ็ดหยังเพิ่มเติมช่วงนี้พี่น้อง เพราะว่าก็รอเจ้าหน้าที่มาตรวจสอบ หรือว่ามาอินสเปกก่อนเนาะ หลังคานี่ ตั้งแต่มุงแล้วนี่ ก็เจิมสังกะสีใหม่ลุงแดงมาหลายรอบแล้วพี่น้อง ฝนตก ฝนตกใส่หลายรอบแล้วเนาะ ก็เจิมสังกะสีลุงแดง เบิ่งเนี่ยล่ะ สาธุให้มันผ่านเนาะมื้ออื่น ผ่านแล้วก็สิได้เฮ็ดขั้นตอนต่อไปอีกพี่น้อง ลุ้นนำกันพี่น้อง ก็จะประมาณนี้จ้ะ บรรยากาศพี่น้อง มืดอึมครึมมาแล้ว ฟ้าลมสิมาแล้วนี่เอ้ย มืดอึมครึม คุณลุงแดงฮ้องกากๆ อยู่ลุ่มอยู่ จักหยังพี่น้องพุ้นนะ โอเคจ้า มาอัปเดตให้ดูกันเนาะ ฝนก็สิมาพี่น้อง ไปก่อน ลมก็มา เริ่มหนาวๆ เย็นๆ แล้วพี่น้อง ไปก่อนจ้า